20살이 넘으면 엄마하고 기본적으로 관계를 끊는 게 이 자연의 이치예요. 자연의 이치란 건 뭐냐? 더 그것이 사실에 가깝다, 진리다, 이렇게 말할 수 있다 이 말. 근데 내가 관계를 맺고 싶다 하면 맺어도 되지만은 맺는 게 진리인데 끊는 게 진리가 아니다가 아니라 성인이 되면 헤어지는 게 진리예요. 근데 내가 관계를 더 묻고 살고 싶다 그럼 선택이다 이 말이에요. 같이 살아야 되는 게 사실이고 끊는 게 선택이 아니고 원래 헤어지는 게 사실에 가까운 거고, 그런데 나는 관계를 더 맺고 싶다 하는 것은 자기의 선택에 들어가는 거기 때문에, 그래서 같이 살든 헤어지든 그것은 아무 문제가 없는 거다.